พี่น้องมาฮอด ข่อยกินอีหยัง บางทีข่อยสิกินอัน ข่อยเฮ็ดหมูให้ลูกข่อยกิน ข่อยลวกขนมเส้นเรียบร้อยแล้ว ข่อยสิกินน้ำยาขนมเส้น น้ำยาขนมเส้นข่อยเฮ็ดอีหยังวะติ ข่อยบ่มี ข่อยบ่ใส่ปลาสด ข่อยใส่ปลาแห้ง ปลาจิโกะอันนี้จ้ะ ข่อยเฮ็ดใส่ปลาจิโกะ ใส่กระชายเยอะๆ ใบมะกรูดเยอะๆ ข่อยมักกินแบบนี้เนาะ ผักพู้นล่ะ สิ่งข่อยนำเสนอพู้น มื้อนี้ข่อยนำเสนอผักอีตู่ ผักอีตู่ข่อยซื้อมาจากเล็กซัน 1 กำ แล้วก็ผักก้านจอง เจ้าของร้านเพิ่นให้ข่อยผักก้านจอง แล้วก็ถั่วพู ผักเกษตรเมืองไทยเรา บักถั่วงอก บักสะตอ แล้วก็ผักชี ผักหอมป้อม ที่เจ้าของร้านไทยเพิ่นให้ข่อยมานั่นแหละเนี่ย แล้วก็อันนี้ ข่อยนำเสนอผัก ผักนี้หมายความว่าคนไทยเฮาพี่น้อง จักข่อยสิว่าจั่งใดเนาะ อย่าตีประเด็นว่าข่อยจั่งซั้นจั่งซี้เด้อ ข่อยอยากให้พวกเจ้ากินผัก กินอิหยังก็กินไปโลด ขอให้กินผักได้ กินผักตาม อาหารอะไรก็กินไป ขอให้มีผัก ความหมายของข่อยน่ะเนาะค่ะเนาะ เอ้ย น้ำยาขนมเส้น ข่อยสิกินแล้วพี่น้อง กินกับหอมหัวแดงนำ เสนอตอน ใบแมงลัก ผักอีตู่กับผักก้านจอง ฮ่อๆๆ ไปแล้วจ้า ผัก